హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జిఆర్ ఫుడ్స్. ఈ వేల్ట్ వీడియోలో చికెన్ పకోడీని ఎంతో స్పైసీగా, ఎంతో టేస్టీగా, అందరికీ నచ్చే విధంగా ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామా. ఈ చికెన్ పకోడీని మనం మధ్యాహ్నం స్నాక్స్ కింద కూడా చేసుకోవచ్చు. బోన్లెస్ చికెన్ తీసుకోవాలి. దీన్ని ఈ విధంగా చిన్న చిన్న ముక్కల కింద కట్ చేసుకుని క్లీన్ చేసుకోవాలి. ఇప్పుడు ఈ చికెన్లో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్టు, 1 స్పూన్ ధనియాల పొడి, 1/2 స్పూన్ జీలకర్ర పొడి, 1/2 స్పూన్ గరం మసాలా పొడి, టేస్ట్కి సరిపడా సాల్టు, 1 స్పూన్ కారం, 1 స్పూన్ కార్న్ఫ్లోర్, 2 స్పూన్స్ శనగపిండి, ఎగ్ని ఈ విధంగా బ్రేక్ చేసుకుని దీనిలో ఉన్న వైట్ సొన్న మాత్రమే వేసుకుని ఈ విధంగా వీటన్నిటిని మిక్స్ చేసుకుని కలుపుకోవాలి. అవసరం అనుకుంటే కొద్దిగా వాటర్ను కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు జీడిపప్పు, చిల్లీస్ను కూడా వేసి కలుపుకుని ఒక అరగంట సేపు నానబెట్టుకోవాలి. స్టవ్ పై పాన్ పెట్టుకుని డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఈ చికెన్ పీసులను ఒక్కొక్కటిగా మనం ఈ ఆయిల్లో వేసుకోవాలి. ఇప్పుడు మంటను మీడియం ఫ్లేమ్లో పెట్టుకుని ఈ చికెన్ పీసులు అన్నింటినీ ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ చికెన్ పీసులు బ్రౌన్ కలర్లో వచ్చే వరకు ఫ్రై చేసుకుని వీటిని ఒక గిన్నెలోకి తీసుకోవాలి. ఈ విధంగా ఇలా చికెన్ మొత్తం అంతటిని ఫ్రై చేసుకోవాలి. ఈ చికెన్ పకోడీని మనం చేసుకునేటప్పుడు ఈ చికెన్ పకోడీలో చిల్లీస్ని ఎక్కువగా వేసుకోవడం వల్ల ఈ చికెన్ చాలా స్పైసీగా ఉంటుంది. ఇప్పుడు చికెన్ వేగింది కదండి. ఇప్పుడు ఈ చికెన్ పకోడీలో కరివేపాకును కూడా వేసుకుని బాగా ఫ్రై చేసుకుని మనం ఒక బౌల్లోకి తీసుకోవాలి. ఇప్పుడు ఈ చికెన్ పకోడీని మనం వింటర్ రైనీ సీజన్లో క్లైమేట్ని బట్టి ఈ చికెన్ పకోడీని చేసుకుని తింటే చాలా టేస్ట్గా ఉంటుంది. ఈ ప్రాసెస్లో చికెన్ పకోడీని చేసి పిల్లలకు పెద్దలకు పెడితే ఎంతో ఇష్టంగా తింటారు. చూసారు కదా ఈ చికెన్ పకోడీని ఎంత ఈజీగా ప్రిపేర్ చేసుకున్నామో. మా ఛానల్లో పెట్టే వంటలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్రక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి.